คลิปนี้ก็สิมาตอบคอมเมนต์ คอมเมนต์จากประเทศเพื่อนบ้านพี่น้อง จากประเทศไทย ที่มาเม้นด่าบ่าวลาวใต้ในช่องบ่าวลาวใต้ และมีคนลาวเช่นกัน ที่ไปทำงานอยู่ประเทศไทย มีคนบางกลุ่ม และมีคนบางคน ที่บ่หวังดีกับบ่าวลาวใต้ บ่าวลาวใต้เข้าใจว่าพวกเจ้าบ่มักบ่าวลาวใต้ และบ่มักประเทศกัมพูชา มันก็เรื่องพวกเจ้า มันก็สิทธิ์ของพวกเจ้า บ่าวลาวใต้ก็บ่ห้าม เพราะว่าสิทธิ์ของพวกเจ้า แต่ว่าบ่าวลาวใต้ฮักแพงกับประเทศกัมพูชา มันก็สิทธิ์ของบ่าวลาวใต้ โอ้ย บักบ่าวลาวใต้ บักผู้ขี้ ก่อนอื่นเด้อ ฝากฮอดคนลาวใต้ ข่อยบ่ได้หมายความว่าทุกคนเด้ ข่อยเฮ็ดคลิปบักนี่ ข่อยหมายความว่าบักนี่คนเดียวเด้อ คลิปก่อนข่อยเฮ็ดคลิปเกี่ยวกับบักนี่แหละ มีคนลาวใต้มาด่าข่อยเด้ ข่อยบ่ได้เครียดเด้ แต่ข่อยด่าคืน เสมอกันไป นั่นแหละ อย่าเครียด คันข่อยด่าคืน อย่าเครียด เดี๋ยวบัดนี้ก่อนอื่น กูถามมึงก่อน บักบ่าวลาวใต้ มึงเฮ็ดคลิปด่าคนไทยแม่นบ่ก่อนหน้านี้ แล้วเขาด่ามึง มึงเครียดติ มึงเครียด โอ้ย บักกูขี้ เขาด่าคืน มึงอย่าเครียดแหม นั่นแหละ มึงยังด่าเขาได้ มันเป็นหยังเขาก็สิด่ามึงบ่ได้ แต่กูเฮ็ดคลิปไปนี่ เขายังด่ากูเลย กูก็ด่าคืนส่ำนั้นก็จบเด้อ นั่นแหละ มึงอย่าเครียด บักกูขี้